আরে এখানে নাকি করছো চলাফলা, সুযোগ পেলেই চালিয়ে যাচ্ছ হিন্দুর উপরে হামলা। নমস্কার, আমি কৃষ্ণপদ অধিকারী। আমার ছোট্ট একটা ইউটিউব চ্যানেল আছে, চ্যানেলটার নাম ডোন্ট কেয়ার, ফেসবুক পেজ কৃষ্ণ কৃষ্ণ। যদি ভিডিওটা ভালো লাগে লাইক শেয়ার কমেন্ট করবেন এবং আগামী দিনে নতুন নতুন তথ্য, নতুন নতুন গোপন কথা এবং সত্য কথা নিয়ে যাতে আপনাদের সামনে আসতে পারি, সেই জায়গায় দাঁড়িয়ে আপনাদের একটু আশীর্বাদ চাচ্ছে। দেখুন, মানুষ তো মানুষের জন্য, মানুষ যদি মানুষের কাজে না আসে তাহলে মানুষ জন্মগ্রহণ করা সেটাও মনে হয় বৃথা। যে বিষয়টা নিয়ে আপনাদের সঙ্গে এখন আলোচনা করব এবং কথা বলবো, সেই বিষয়টা একদম পরিষ্কার ক্লিয়ার। তাহলে কোন ক্লিয়ারটার কথা বলছেন? আমরা কোন দেশে বসবাস করছি, আমাদের হিন্দু সমাজের প্রতি যে অন্যায় অত্যাচার দিনের পর দিন হচ্ছে, তাই নিয়ে দুটো কথা বলার জন্য। আপনি ভেবে দেখুন তো, ভেবে দেখুন কেন বলছি এই কথাটা। যেখানে দাঁড়িয়ে আমাদের হিন্দু সমাজের গণেশ পুজো করতে গেলে হামলা হয়, কারণ সেটা বেশি দূরে না, সেটা হয়তো उत्तर प्रदेश। दिशाओं में देश को सुलगाने की साजिश रच रहे, बार बार हिंदुओं को, उनके देवी देवताओं को, मंदिर को निशाने पर ले रहे। कभी भीलवाड़ा, कभी उदयपुर, कभी हैदराबाद में सनातनियों की आस्था को ठेस पहुंचाने की कोशिश होती है और ये तस्वीरें लगातार हम आपको दिखाते हैं। अब ऐसी कुछ और घटनाएं फिर से सामने आ गई हैं दर्शकों, और एक नहीं, दो नहीं, तीन जगह से तस्वीर मैं आपको दिखा रहा हूं, देख लीजिए। उत्तर प्रदेश लखनऊ, जहां पर गणेश पंडाल में प्रतिमा पर कट्टरपंथियों ने पत्थरबाजी की। दूसरी खबर कहां से सामने आई? गुजरात के कच्छ से, वहां भी गणेश प्रतिमा पर हमला बोला गया, हिंदू मंदिर का इस्लामीकरण करने की कोशिश की गई। और तीसरी तस्वीर है अहमदाबाद, जहां नफरती मानसिकता वाले पूजनीय गौमाता की तस्करी कर रहे हैं, चोरी कर रहे हैं रात के अंधेरे में, वो भी पकड़ा गए, दिखाऊंगा आपको। लेकिन सबसे पहले उत्तर प्रदेश, जहां पक्का इलाज हो रहा है, वहां भी पत्थरबाज बाज नहीं आ रहे, लेकिन अब कैसे उनका इलाज कर रही है योगी की पुलिस, दिखाते हैं इस रिपोर्ट में। ऐसा हो गया, हम बताओ क्या करें? जब अपने घर में नहीं पूजा कर सकते तो बाहर क्या करेंगे? हम बताइए, हमें बाहर कर सकते हैं पूजा? जब उत्तर प्रदेशे लखनऊ কে শাসন করে আর কে থাকে ওখানে আর কারা থাকে সেটা মনে হয় ভারতবর্ষের লোক জানতে বাকি নেই। এবার আমি যে জিনিসটা দেখাবো সেটা গুজরাটে। এই অপদার্থরা কি করে সাহস পায়? সেই সাহসের তালিম করতে হয়। কণ্ঠপতি না, এরা ভারতের ভিতরে থেকেও হিন্দু সমাজের পরে যে অত্যাচার অনাচার করছে, আগামী দিনে এই হিন্দু সমাজ যখন প্রতিরোধ করে তুলবে তখন আপনাদের অবস্থা কি হবে? আপনাদের বলছি, এখনো বলছি, সাবধান হয়ে যান। मंदिर में भगवान गणेश की मूर्ति को खंडित किया और फिर उसके बाद मंदिर के शिखर पर इस्लामिक झंडा लगा दिया। दर्शकों सोचिए आप, जैसे ही यह मामला सामने आया, आरोपियों को पुलिस ने गिरफ्तार करके एक्शन ले लिया है। लेकिन जब एक्शन की बात आती है तो देखिए जरा कैसा एक्शन। इस सूरत में जो एक्शन हुआ था, जिन्होंने पत्थर चलाए थे वो चल नहीं पा रहे थे, ठीक वैसा ही एक्शन हुआ है। क्या किया है, कैसे किया गया है, वो अब मैं आपको बताऊंगा, क्योंकि पत्थरबाजों का पक्का इलाज हो रहा है और जो पत्थर बरसा रहे हैं अब वो चल नहीं पा रहे हैं। देखिए रिपोर्ट। दो दिन, दो शहर और गुनाह एक जैसे, और गुनाहों की सजा भी एक जैसी। বলি নেই, কারণ এটা ন্যাশনাল
চ্যানেলে এটা দেখানো হয়েছে, ন্যাশনাল চ্যানেল থেকে কালেকশন করে আপনাদের সম্মুখে এনেছি। যাই হোক, এই প্রতিবাদী হিন্দু সমাজের প্রতি যে অত্যাচার অনাচার হয়েছে দেখে নিয়েছেন তো, তার পরিণতি কি হয়। সেই জায়গায় দাঁড়িয়ে আপনারা এখনো সাবধান হন, তা না হলে এই হিন্দুরা যখন পাল্টা অ্যাকশন নেবে তখন আপনাদের অবস্থান কোথায় যায় সেটা ভাবার চিন্তা ভাবনা করুন। এটা মগের মুল্লুক না, এটা ভারতবর্ষ। ভারতবর্ষে পৃথিবীর মধ্যেই 7.5 কোটি জনগণ, তার ভিতরে 100 কোটির উপরেও সনাতন ধর্মের পরে যারা বিশ্বস্ত তারা এখানে বসবাস করে। অতএব আপনাদের সাবধান করে দিলাম, সংযুক্ত হয়ে চলুন। যাই হোক, আমার ছোট্ট একটা ইউটিউব চ্যানেল আছে, চ্যানেলটার নাম ডোন্ট কেয়ার, ফেসবুক পেজ কৃষ্ণ কৃষ্ণ। যদি ভিডিওটা ভালো লাগে লাইক শেয়ার কমেন্ট করবেন। আগামী দিনে নতুন কোনো ভিডিও আনার জন্য একটুখানি আশীর্বাদ করবেন। মানুষ তো মানুষের জন্য, মানুষের দয়ায় হয়তো বা মানুষ বেঁচে থাকে। নমস্কার, ভালো থাকবেন, টাটা। Madam, when sorry.